자연이 주는 건강백과 곰보배추 영양 및 효능. 예로부터 곰보배추는 뛰어난 효능 때문에 만병초라 불리며 한방에서 약주로 사용되어 왔다. 곰보배추는 농촌진흥청에서 성분 분석 결과 생리 활성 효과가 입증된 플라보노이드 등 페노라합물이 다량 함유된 것을 확인되었다고 합니다. 예전부터 야지초, 설견초, 만병초 같은 다양한 이름으로 불리우던 곰보배추는 기관지 염증과 천식에 탁월한 효능이 있다고 합니다. 또한 어혈을 풀고 지혈 작용도 가지고 있으며 곰보배추는 독성이 없는 산약초이며 효능은 독성이 있는 약재보다 탁월하여 많은 한방학자들과 대체의학하는 이들의 관심을 받고 있다고 합니다. 효능은 뱃속에 있는 기생충을 죽이고 혈려, 피를 토하는데, 자궁의 출혈, 복수가 찬데, 소변이 탁하고 뿌옇게 나오는데, 감기, 목구멍이 붓고 아픈데, 편도선염, 옹종, 치질, 타박상을 낫게 하고 어혈을 풀어주며 치질을 치료한다. 악성 매독이나 인후염, 머리털이 빠지는 것, 갖가지 피부병을 낫게 하며 습열로 인한 풍진, 고환이나 음부의 습진을 낫게 하며 부은 것을 내리고 소변을 잘 나가게 한다. 배에 가스가 차고 배가 부른 것을 낫게 하며 날 것을 지지어 배꼽 부위에 붙이면 복수가 빠진다. 폐열을 내리고 풍선을 몰아내며 습살을 없앤다. 기침, 가래를 멎게 하고 설사를 멎게 하며 치통, 습진, 상처가 골문 것을 치료 효과가 있고 냉증, 생리통, 생리불순, 자궁염, 자궁경관염 등 여성 질환에도 탁월한 효능이 있다고 합니다. 기관지 건강. 곰보배추는 천식의 명약이라고 불릴 정도로 기침, 가래, 비염, 천식, 목구멍이 붓고 아픈데 편도선염 등 기관지 호흡기 질환 개선에 탁월한 효능이 있다고 한다. 곰보배추에 함유된 사포닌 성분은 면역세포를 분비하여 염증 인자의 폐유입을 막아주며 동시에 점액 분비를 막아 기관지 염증을 완화해주는 효능이 있다고 합니다. 농촌진흥청에서 진행한 연구 결과에 따르면 천식에 걸린 쥐에게 곰보배추 추출물을 7일간 투여한 결과 기관지 염증 인자와 불필요한 점액의 분비가 약 20%나 억제되었다고 합니다. 곰보배추는 학술적으로 기관지 건강을 예방하고 동시에 치료한다는 효능이 입증된 우수한 식품입니다. 피부질환. 곰보배추에 풍부하게 함유된 플라보노이드 성분은 살균작용과 항염작용을 하여 세포의 손상을 억제하고 재생시키는 효능이 있으며 또한 플라보노이드 성분은 피부에 염증이 생긴 경우 이 염증을 살균하고 염증을 완화시켜주고 타박상 등에도 효능이 있다고 합니다. 이러한 효능을 가지고 있는 곰보배추는 화장품의 원료로 사용되기도 하며 아토피와 같은 피부염, 습진, 종기와 같은 갖가지 피부병 및 피부질환을 예방 및 개선하는 데 큰 효능이 있다고 합니다. 여성질환 예방. 곰보배추는 여성질환 완화에도 효능이 있다고 합니다. 곰보배추는 특히 여성질환인 생리불순, 냉증, 생리통, 수족냉증, 자궁경관염, 자궁염의 증상을 완화하는 효능이 있으며 곰보배추에는 망간과 칼슘이 풍부하여 혈액을 응고시키는 지혈 효능 또한 가지고 있다고 합니다. 피를 토하거나 자궁 출혈이 있는 사람에게도 효능이 있다고 합니다. 혈관 건강. 곰보배추는 혈관 속의 각종 노폐물과 독소를 제거하여 피를 맑게 해주는 효능이 있고 또한 나쁜 콜레스테롤 수치를 억제해주는 효과가 있으며 활성산소를 제거해주어 우리 몸속 혈관을 깨끗하게 유지하는 데 도움을 주어 어혈을 풀어주고 혈액순환을 원활히 하여 고지혈증, 고혈압, 당뇨병과 같은 혈관 질환 예방과 개선에 효능이 있다고 합니다. 항암작용. 농촌진흥청은 배암 차지기의 기능 성분을 분석한 결과 생리 활성 효과가 입증된 플라보노이드 등 페노라합물이 다량 함유된 것을 확인했다고 8일 밝혔다. 배암 차지기는 여지초, 설견초, 만병초 같은 다양한 이름으로 불린다. 예부터 민간에서 기침과 가래, 천식 등 염증과 기관지 질환을 다스릴 때 사용했다고 한다. 배암 차지기 성분 분석 결과 지상부에서 플라보노이드, 페놀산 등 주요 기능 성분인 페노라합물 17종을 확인했다고 한다. 페노라합물은 피토케미컬의 하나로 생리작용과 대사 조절에 관여하며 항산화, 항염, 항암 효과를 갖는다. 실험 결과 생시료 100g은 2.3g의 페노라합물을 포함해 녹차 생력 100g당 0.7g보다 3배 많은 것으로 나타났다.
뼈 건강 및 골다공증 예방. 곰보 배추는 뼈 건강 및 골다공증 예방과 개선에 효과가 있다고 합니다. 곰보 배추 추출물이 뼈골 밀도를 높여주어 골다공증 치료에 매우 좋은 효과를 보인다는 국내 연구 결과가 있으며 곰보 배추를 꾸준히 섭취 시 성장기 어린이 뼈 건강 및 폐경기 여성, 노인성 질환인 골다공증, 퇴행성 관절염 예방과 개선에 효능이 있다고 합니다. 섭취 방법. 곰보 배추는 특유의 쌉쌀한 맛이 있어 다른 음식과 같이 섭취하시거나 곰보 배추는 쌈, 채소, 샐러드, 겉절이, 김치로 만들어 섭취하시거나 끓여서 차로 먹는 것이 좋습니다. 특히 곶감과 함께 차로 끓여 먹었을 때 쓴맛은 사라지고 단맛이 나게 되며 체내 흡수율이 높아져 곰보 배추의 효능을 100% 볼 수 있다고 합니다. 곰보 배추는 독이 없고 부작용이 없어 야채처럼 가볍게 섭취하셔도 된다고 합니다. 양TV의 유익한 정보가 되셨다면 구독을 꼭 눌러주세요.